小姐，你昨天晚上又做梦了，你梦见先生回来了，这样下去如何得了哦？ 唉。小姐，你挑的那位姑爷啊，人人说他学问大，可依我看啊，他是个地地道道的大傻瓜。 娟儿，不许你对先生说不敬的话。 娟儿不敢，娟儿不敢了。小姐是开门读了天经经，为何名士到郎君间？眼里他是人中杰，你杰中杰，是天下乱世无儿独有。可他的小姐不在意，新婚三朝就把家离，金钱上无影踪，我看你不如回转娘家里。 你看你又说混话。明明有些苦恼，还让人家看笑。哎，你这般好性子啊，我真是服了，服了。 好了，好了，不要再说了，我该读先生文章了。 哎，又要读先生文章了。 妙古树之上，有神人居也，肌肤若冰雪，搓也若刺啊刺，不食五谷，吸风饮露， 不食五谷，吸风饮露。不食五谷，还要顶着吸风饮露，哪讲吃得消吧？小姐，小姐，喜讯来了，喜讯来了！ 喜讯？爸爸，什么喜讯？总不会又是先生回来了吧？ 小姐呀，你还记得先生当年做的蝴蝶梦吧？ 当然记得了。哎呀，娟儿，快听田伯讲。 不敌当年，真实是喜讯哦。想当年，先生曾做蝴蝶梦，还说梦将梦醒于人。说人梦蝶醒蝶梦人，是一道奇妙园地可深究。今日我买绣品草药山下走，梦见告示贴街口，说有神仙来传道，讲的就是这梦蝶来还蝶梦真。 真的是先生回来了。 我有官有喜来报喜，这定是你们夫妻团圆好兆头。 娟儿啊，快快取出铜镜，拿去装儿尘埃，我要梳妆打扮，迎接先生。 晓得。 我要起釜炖鸡去喽。 呀，总算盼到了这一天了。见谢金阳。望家乡一朵两朵白云娘，迎面来三片四片红叶飘，耳边响秋夜轻笛胡芦声，方丈子等有风来去访堂。九曲幽径不通桥，果然是清虚人的十分逍遥。小院旁竹林，林旁竹芒山，像是到了张周先生的府邸了。 公子，你走得慢一点。 乐儿，快来呀！张周先生的家到了。 知道了。请问屋里有人吗？ 来了，来了。先生在哪里？先生在哪里？先生在哪里？ 墓地上彩虹掠过，是真是幻，休怪我。梦里寻他千百度，蓦然相见，却在云深雾袅阳处。他是谁？谁是他？红衣绿被春婀娜，可曾见识雅露？枕上一生成永恒。这无底相思，今生今世命中注。 公子，张周先生的家好高哦。 乐儿，快去问讯。 哎，喂，快开门，快开门！ 哎，来了，来了。乐。 我家娟儿，杜鹃花的鹃，记住了吗？ 记住了。娟儿。 乐儿。 娟儿。 乐儿。 这名字好听好记，还好看。 啊，还好看？真的呀？ 乐儿。这是我家公子楚王生。 哦，原来是楚公子。 小生凤凰鸣，特来拜会掌酒先生，请问此处可是先生的府邸？ 正是，只是先生未归，只有夫人在家。 夫人？方才开门的是夫人？ 正是。小姐，小姐，有楚公子来访。 有请宽坐。小生冒昧，参见夫人。 免礼。 敝国楚王，今蒙先生约谈，命学生携千金之重礼，呈请先生入朝拜谢。 请坐。 谢坐。 老公子为人义，请到暖房，请容我代步君面前把话，先生他不求闻达，但见天下一向是功名富贵是为云成啥。留取清香自高品，这千金礼也万难收下。不要问了是在我想，安塞是清净无为但可人家，却今人间做累归家。未满此千金已被云雾散。 公子请用茶。多谢夫人款待。 娟儿， 这叠杯是先生用的，岂可随便动用？速去还来。啊，多有失礼，恳请见谅。 哪里哪里，小小茶盅，亦足见夫人对先生之重敬，怎奈受教受教。饶良迎回向深宫，开一次苦肉盅，才会他花月人缘成就。为贼看么？总以为休会中纳良钱，未料想画眉刺绣藏身阳屋。我既是爱慕人不知，再看一看沈夫人也难如。不，知知知，摸摸摸，心心心，错错错，生门同心花一朵，岂容下孽生连错间错。老二，我们快走，我们快回府。此乃姑苏陈二府，岂容蛇子与蛮夫，忠孝刘义不敢留，再留情在要唱我告辞。 啊，公子，啊，公子下山，请一路小心。 多谢师娘。 点吧。啊，你快去看看，是不是先生他真的回来了？ 好，我这就去看啊。 鸾儿，鸾儿，鸾儿，你家公子怎么说走就走了？脾气好怪哦。 不，公子是个大好人，将来我要来看你，他一定会成全的。 什么？你真的会来看我啊？ 嗯。 说话算数？ 当然算数。哎，看，这是我娘送给我的一对银镯子。我想， 想什么呀？ 我想送给你一只。 啊？一只银镯送给我啊？ 嗯。不知道你喜不喜欢？ 你若真心送我，当然喜欢。 真心真心，我这颗心半点也不掺假。嘿，看，这高山，这清泉都可为我作证。 那我就天天看这高山，看这清泉，等着你这个真心。 嗯，你等着，我一定会来的，一定会来的。 鸾儿。 哎，来了，来了。 一路小心了，路上当心了。 娟儿，娟儿。嘿，娟儿，你在做什么啊？快去告诉小姐，先生啊，已经到半山腰哦。 哎，刚刚你说先生要回来，害得小姐开门好尴尬，可不要又搞错了。 哎，哎呀，错不了，错不了，不信。来来来，你来看。有鸟言，其名为鹏，飞入泰山，一日在天之云。不，我要羊角，何则上九万里哟！哈哈哈哈哈哈！ 嗯，贤婿伯伯，他真的是先生啊？ 嗯，正是先生，正是先生。 嗯，那他的胡子为什么这么长呀？ 哎，去去去去，你看，你看，这10年都过去了，这胡子还不长吗？ 哦。 啊？十年云游心无道，归来却是旧家山。八月明月从无价，采作黄花自在 言。哈哈哈哈！见过先生。 你是？ 我是娟儿啊。 娟儿。哎，先生，点吧。哎，呀呀呀呀呀，点吧，你怎么这么老了啊？ 啊，先生啊，你看你也不是这样老了吗？ 啊啊！哎，点吧， 哎， 夫人可好啊？ 哎，小姐好啊，她早在等你了。 小姐，小姐，先生回来了。 真的是先生回来了吗？ 真的是先生回来了。 真的是先生回来了吗？ 夫人，典兄。 先 为什么十年不见老来更艳？年轻人，神采风韵更胜当年。三分迷的醉明媚，两朵红云不笑颜。莫非老天心一片，不想美人年天。哎呀呀呀呀！夫人啊，十年不见，你怎么比从前更年轻、更鲜亮了？ 先生休得取笑，我看先生俊目眉善，仙风道骨，倒是越发的精神了。 哎，张嘴老了，怕难与夫人匹配了。 先生又取笑。啊，我是为迎接先生，换上了这身红嫁衣，才多了几分喜气。 先生，请看。 这是？ 这是为妻替先生绣的蝴蝶绣衣。 替我绣的？我哪能穿得了这么多啊？ 小姐刺就刺在年年绣，年年等，等了10年，绣了10件，年年等先生回来穿啊。 啊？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  看，绣得多美呀！ 哎呀呀呀呀呀！这绣衣上的蝴蝶，为我折折喜的都要飞起来了。哎，点缀毕竟是娇饰之美，本身才是自然之美哟。看，夫人红红的脸庞，倒有几分动人心魄之美哟。 为妻哪来这许多美哟？ 是美，是美，要不方才楚王婶怎会像见了十恶下凡？又是恭恭敬敬拜，又是痴痴傻傻看你。 楚王婶来过了。 啊，她来请先生入朝拜相，被我按先生常礼辞谢了。 理应如此。 哦，先生一路辛苦，待我为你烹制香茗去。一点把我撞倒的那个失魂落魄者，就是楚王孙龙。先生，你看，这迭杯是你我洞房交杯，这杯中是为妻亲摘的云雾山茶。 不用，我一路喝的是清泉，吃的是鲜果，故不渴也不饿。 啊，我看先生风尘仆仆，衣衫单薄，来来来，快把为妻新制的蝴蝶寿衣换上。 也不用。 啊，我明白了，一定是先生待我去烧好香汤，铺好暖床。 更不用。明日一早，我还要下山讲道，今夜我还需秉烛夜读。夫人自请安睡。 先生，10年不见，今晚，今晚，你还不陪为妻说说话？中度梦中度 今日下山讲道，又是中心托月，心情得好啊！哈哈哈哈哈哈！ 先生最好，先生最好。 不必远送，不必远送。白云深处一独头，深隐帐篷与人侣。草船无外都自在，无怨无悔也无求，也无求。不惜做只不老人，不愿看只一不去，慨叹世人难悟道，离不开爱死爱生，真名真理，爱是非勾，是非勾。来来中去，风送来，哭声悠悠。白衣女，手执寒霜，甩文头。这荒唐旧道别出心裁，去问缘由。请问小娘子，你为何在此算问啊？ 喂！ 问你装的是何人啊？ 这位大爷。 我成了大爷了。 春女被唤成小美人，却从不曾遭逢实地是看亲。人情恩爱一面真，不料丈夫命归阴。临终遗言仅一句，问官方许再嫁人。哎呀，三月来，请问未见官方，十妹大破门，流言乱纷纷。没奈何，官做官为是决断啊。棺材天天来算问。 如此说来，你是等急了？ 当然等急了。是他，是他等急了。 是他等急了。 他说道花开能有几时鲜，华年易逝不用等，我也恐坐受黄土红颜老啊，更怕流言障缘分。哎呀，常言道，青春无价须是真。我 你怎么样啊？ 我就想。 你想什么呀？ 我就想堂堂正正，堂堂正正再嫁人。 好一句青春无价须是真，好一个三正大人的小美人。就凭他心我老张掏心窝，我也要借用道法去帮衬。啊，小美人，听你之言，你心的意中人早已经找到了。可他正催着与你洞房花烛，可你不想违背他的意愿，怕落个不守信的坏名，难以做人啊！ 哎呀，大爷，你怎么知道我的心事啊？ 小美人，你上了你丈夫的当喽！ 啊，此话怎讲？ 小美人啊，月有圆缺，天有阴晴，谁能挡雨露霜血饮自身。凭你区区手中一把扇，哪能扇得水不深？要你在不过门前等官问，分明他不愿你美人再嫁人。 好啊，原来你死了还要来骗我，好你个没有良心的呀！哎呀！ 小美人不必如此，喏喏喏，待大爷今天来成全你哟。 你死下来成全我。哎呀，门头真的关了，真的关了！ 恭喜小娘子，愿你嫁一个如意郎君哦。 多谢大爷。多谢大爷，多谢大爷。哎，大爷真的相助，无以为报，从此还上聊表谢意。 女人，女人，终究女人，越是美人越难信任。这人恨此人，一言九鼎，唯有不信我妻身上绣着年珍，我妻身上绣着年珍。夫人开门来。 来喽，来喽，来喽，来喽。哦，哎，先生回来了。 元宝，哎，怎么是你夫人呢？ 哦，小姐啊，她正在读你的书呢，你听。这几年啊，小姐天天早晚都在读你的书哦。真像你念经一样啊。不值吴国西风行路，不值吴国西风行路。哎，先生啊，我搞不懂哎，这不值吴国，还要顶着西风行路，这不是让人活活饿死吗？ 无知啊，是无知喽。 吁。 哎，田伯，田伯，来来来，田伯，夫人真的天天在读我的书吗？ 哎呀，先生啊，你怎么连我的话都不相信呢？小姐是阿独从小可以长大个，是吃阿老太婆个奶长大个。想伊这10年来，真是不容易哟。 淡淡的相思脸上写，沉沉的离别肩上背。只是青山又绿水，不是柳色心中爱。会从文章千古事，关羽骑马共登台。曾见先生作学问，从无怨，从无悔。如今得先生恩惠，愿他像红梅逢春含笑开。 先生请更衣。 这世上有人爱上好苦的甜，有人愿品好甜的苦。 哦，娟儿，快去备些酒菜，我要与夫人好好的饮几盅呢。 小姐早就准备好了，先生请看。 夫人。啊，是先生回来了，待我再为你准备几道热菜。不，不劳驾夫人了。夫人，请坐。啊，还是先生请坐。夫人，请，请。夫人，请。夫人啊，今夜破剑同窗饮，携起此手情意深。请请请啊，一杯同饮酒三盅。久别重逢，身心困，身心啊昏。呀，为妻酒不饮酒，醉了，醉了。 醉了情更浓，老夫早起唱起来，舞起来哟。唱啊！跳啊！孤本相会呀，醉里同舞啊，10年重聚靠你救护啊。几杯几杯，珍藏思念，两情相悦，同往之初啊。几杯几杯， 记得，记得，这同房小秘密，怎能忘记哟？ 珍藏思念呀，你知我知啊，夫妻 连对新娘是夫，新娘是夫。 我上联是南华三清寄相思歌。 我下联是紫竹林圆圆恩爱哭。 恩爱哭，相思歌， 相思歌，恩爱哭。 愿你我终老南华常相伴，常相伴。爱是绵绵甜似苦，甜似苦，甜似苦。 夫人，夫人。 咦，先生，你怎么会有一把女人的团扇？ 这把扇是我送给你的。 啊，送给我的。 这把扇还有一个故事嘞。 啊，故事？什么故事？ 来来来，待我讲给你听。这世上真有这样的事？ 人夫自然是大道，男欢女爱本天性。 先生，你真有这双管文的本领。 多年野道，人称半人半仙。不知夫人听了有何见教啊？事，最荒唐。丧尽无奈也堪伤，孤寡无助实难度，比起嫁一个知冷知热知痛知痒的好夫郎。金先生传情诚意90女，快为他官做官为坦荡荡。 听见透心凉，果然是天下女人一副官场。夫人啊，难得你心心相惜冷情长，看起来此锁也有你收场。长情一旦不寻常，这还算兴许你也好派用场。 先生，你这是何意？你琴瑟兼善弹别调，我不言无意来何尝？有10年痴手做琴人，难道还用得着此番说荒唐，说荒唐？ 夫人莫当真，哎，老张哎是笑啊。哎呦，哎呦，啊，痛，痛痛痛痛痛痛，啊，痛死我了！ 啊，先生，先生，田喜伯伯，娟儿，快来呀！先生， 哎呀，先生， 先生， 怎么了？先生，怎么了？怎么了？ 先生， 他是老张修道不成，老天罚我性命无救，我的命休矣。 田喜伯伯，快去请郎中。 哎呀，来不及了。 哎，先生，先生。 夫人啊，张周早就说过，这生即死，死即生。张周死后，就娘子与我 三件事啊。 要你三分生不管皆并列，二要你不卖不张，定死石林草堂前。三要你倾情守孝啊，谢谢那八方吊唁，娘只能以此三件。我就瞑目无望。 先生。记脱了哦。哎。 先生，你这一去还要10年吗？10年后，你还会回来吗？想先生马踏破岩下江，上相伴水面重重，连先生抛家舍妻，迷道友美少年，熬成了冰雹，总以为天有夫君，满月公也不问我，来一盏心灯寿10年有终。谁料风吹灯寿命西望。真几十年子，红蓝正传颂，长期不在成为年，莫能入，贵在胸。怎能对茫茫大山，凛凛寒风间，逍遥秋水十一松。怎能对？月光冷冷把微沉沉，上依夫君朦胧。田秀啊，田秀，你上了为夫的当喽！哈哈哈哈哈哈！ 是谁？是谁？是先生吗？是先生吗？先生，先生。 诈尸未到洞庭府，似道发，必应死去改姓楚。 娟儿，娟儿， 小姐，小姐， 你快去看看，是不是先生？他真的回来了。 啊，先生，先生，我可没有对不起你，你可不要吓唬我啊。 哎呀，先生，学生来迟了。 小姐，是楚公子白马轻骑接先生吊唁来了。 是哪一个楚公子？ 楚公子就是来请先生拜相的楚王孙呀。 可先生说过，因前去吊唁，请他立即下山。 师娘，今闻先生仙逝，特来这80之丧，以尽弟子之义，请师娘成全。 公子虽有弟子之义，田秀要遵先生之言，请回吧。 不，师娘，容禀啊。须不张。从今后天天拜读先生华章，夜夜祝祷师娘安康。师娘，夜深，叫你跪下了。 不，不，不，公子。 师娘，你若非铁石心肠，就请格外开恩吧。 小姐，就成全他一片孝心吧。公子既不进门吊唁，就算不得违逆遗言。既如此，那就委屈公子了。多谢师娘。 来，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 怎么没有来呀？从此来做个强名，门内门外同守灵。苏开元与陈才玉，红叶青醉黄山峰，红根生。灵堂上他一旦亲见，心似水，狼烟向我山根风雨出过后冷。初见花个你，真是只须情。哎呀呀，这冤枉苦头，我是讨情。鸟姑孰子啊，鸟姑孰子啊，有人人救也，肌肤若冰雪，草叶若赤啊紫。不入吴国西风行路，不入吴国西风行路。哎呀，这不入吴国西风行路，看来是不行的呀。山中风秋更深，难得他檐下栖身一片真。公公见谢娟儿。 小姐，你听，公子咳得好凶哦。 真是难为他了。 小姐，此时柔弱之身，再想在廊下受寒，我怕弄不好要送命呢。 阿翠，阿翠， 小姐。 娟儿，快把先生的寒衣给他送去。 啊。公子，披上我家先生的叠衣吧。 阿翠！ 小姐，小姐，这寒衣怕也当不了病呀，我看还是让他自进灵堂来吧。 可先生说过， 先生的学生也算得是自己人呀。我想，先生在泉下也会不忍心的。 是啊，扶危济困，乃是先生的一道之本。先生也许真会怪我，亏待了公子你。 阿翠！ 好吧，既如此，那就请公子与他离 堂。是，请楚公子与他灵堂。 田兄啊，田兄，为夫谢过你了。朝朝拖，夜夜等，也许过把夜夜等。我愿引他出动心，再动情，我道谢不与得，常动情心。想虽问心光也是侬，女人毕竟是女人，我死去未当真不他不露真情，我不惜原因。 哎呀，先生！先生！ 委屈公子备受风寒。 多蒙师娘在怜，请上受学生大礼参拜。 不不不，公子尊师重道，理应受我拜谢。 哎呀呀呀呀呀呀，折煞学生了。哎呦！ 可怜王孙病怏怏，这年光似曾相识在何方？ 夜深我太师太，麻烦你是先师娘，请原谅。 是先生文章受知己，今日方识情意长。 先生风范做榜样，愿一生念读他道德文章。 乱华上是先生红泪，珍惜雅致真理传扬。 恳求师重任来担当，为贤做文章写个传。我情愿终老南王，常伴师娘。常伴师娘。哎，开尽黄花秋已凋，地上百鸟三更悄。山尽人难尽，我心中乱糟糟。先梦抱望你间，蓦地又飞来多情啊鸟，说不清道不明，终究有蹊跷。哎，咦，你叹什么气哟？ 天豹，我在想， 你想什么啊？ 公子要留下不走了，那为什么不把六儿带来呀？ 对，对对对对对对，那你还不去问问她？ 可以问吗？ 哎呀呀呀，这有什么不可以的？你不是真的喜欢六儿吗？ 我去问了。真的去问了。公子，公子，公子。 娟儿何事？ 公子，你要留下不走了，那你也快把六儿带来了吧。 六儿？什么六儿啦？ 咦，公子，你怎么把你的小六儿也忘记了呀？ 哦，是我那只可爱的小梅花鹿啊！你要是喜欢，下次来，我一定把它带来送给你。 那只可爱的梅花鹿送给我？ 哎，娟儿，娟儿小姐叫你。娟儿，你说怪不怪？她竟然把小书童当成小梅花鹿。 哎，仔细想想，是有点吓死死呢。 快去告诉小姐去。去。哎，小姐。不是王生哎。 那他不像王生，那他是谁呀？哎，是谁呀？那有病的可是个活生生的人，我可不能不管。公子，你好些了没有？ 又劳驾师娘了。 啊，公子，我炖了些野山参汤，给你养补身子。 哎呀呀呀呀呀，这伤又深了。这参汤果然别有异香啊！师娘，你还用了这名贵的叠杯？ 啊，这叠杯本是我为先生回来准备的。 今日用它来灌艾月生，真令我不安呢。 哦，不，不，公子为先生亏了身子，点穴睡觉，不安呢。 哦，言重了。不瞒师娘，学生自幼多病，此番抱病来南华，一半是为吊唁先生，一半是为了你师娘。 为我吗？王生他自认亏为报，似此男儿天下少，女殷勤心温柔。 师娘。 重情义品端好。 师娘。 啊，公子啊，是先生文章练高你，天赐知音为谁了？为见了结冰笑，果然他再做青春情不老。情不老，情不老，我张嘴也被打动了。啊，娘子！ 公子，你叫错了。 娘子啊。梦的里，梦的醉，的梦。此，有些小偷欲趁早。不，不，不，不。公子啊，先生先死骨皮寒，岂能转眼用桃夭？清凉作此难共飞。故问你公子多情呀？难得他心中留我一片真，真情就当我张子胥。听着他圆圆细语语音柔，春风暖意漾心头。看着他楚楚秀秀也不愁，人心也不能不风流，有了云波先生记，我水灵灵等就魂难收。公子，公子，早些休息，点心告辞。人夫自然是大唐，男欢女爱本天性。我不忍你作践自缚，困自身在江浙，桃源异乡你小城门。从今后也只有的情书，长夜含情双双吻，山长水阔同遨游，岂不逍遥共畅饮？我若虽三千，要一瓢饮，请你用师娘从此娘子称。天哪！这柔情蜜语攀一句，这诗画梦境成一对。可点我心了一瞬间，我却又惊又喜，又盼又怕，又惊又喜，又盼又怕，手在颤，心在抖。么啦？人见人问才不要先生哎，温柔体贴胜长者，这说深情成两边，失之交臂谁无语。三文鱼有胆真自由，这些路也是几走，若不然此生不免几时寿，但等能比该到头。假王生若是真长者，我更爱先生天温柔。先生啊，真王生若无假，也算得百里挑一难寻求，管他王生与长者，人人人，命中有缘推不走，错错错，将错就错，凭真爱，冤冤冤。啊，仙缘蝶梦，仙缘蝶梦，再见一口。朦朦胧胧个梦蝶双飞，蹊蹊跷跷，时常怪迷，颠颠倒倒，还为个情字，隐隐约约，要出事体，悲悲喜喜，是孩儿回忆。真真假假，须看仔细，须看仔细。啥人啊？ 啊，定西伯伯，是你呀！定西伯伯，这房中，这房中， 这房中怎么了？ 这房中黑丝丝的。 黑丝丝的？那你看见什么了？ 我什么也不敢看，我怕。 哎呀呀呀，你怕什么呀？ 我也不知道怕什么。 哦，好了好了，不知道不要说了。那，到你小房间里向去困觉去啊，去困觉去啊。为什么鱼儿分明是我方？我也会连着钩儿把蟹吞下。为什么明知他把心房装，我还愿随身忙的情难道是情，情难情，太难太，走一步险情，我该下不下。如今要他自己把谜句解，这小曹老也岂不该风流啥？啊，圣人岂能伸手来捉放？且将游戏做到底，要让他不丢面子，把台下。 错啦！哎呀呀呀呀！娘子坏了新章，真是美煞天仙喽！ 错郎改了新貌，为妻我差一点也认不出来了。 这叫做云遮雾障，山更秀啊！ 依我看啊，是水落石出，当见亲。 哎呀呀呀呀呀！娘子真是出口成诗哦。 哎呀，这是有救时兴，诗才更好呢。 对对对，诗不离救，救不离诗啊。 好，为妻就用这蝴蝶杯上酒。 我早会料到你会用这蝴蝶杯来饮这洞房交杯酒。 哦，难道你像先生一样，哎，是个半神半仙？ 哎，不不不不不不，这叫心领神会，哎，心领神会呀！ 好一个心领神会，如此请请请。 请。 请， 请。 请， 请。 如此待为妻，唱起来，鼓起来哟。鼓盆相关啊，嘴里动武啊，两情相悦洞房之初，洞房之初。枕上是女呀，你怎么知啊？夫妻连对新娘子夫，新娘子夫。头，我的袄只有人脑才方可以刺的哟。 你说什么？ 娘子真的要救我？那里，那里有个三死未全死的人哦？ 你是说， 张先生他半人半仙，只有他的脑才能救我的脑病哦。 你是说要我劈开棺木，取出先生的？ 先生是你的结发夫君，不知你是否忍心？ 事到如今，你还问我是否忍心？先生啊，先生，大圣啊，大圣！ 你， 向天笑，10年相思，10年苦等，10年修成寂寞之身。多少檐前风雨，错当敲门；多少不眠之夜，断烛烧残，长更送信。可笑廷秀太痴太愚，太痴太愚！先生一番梦蝶高论，竟使愚妻坐了整整10年蝴蝶之梦。那日廷秀得知游仙归家，喜得廷秀呀！梳妆打扮，描眉脂粉，红衣绿被，恭迎先生。谁知堂堂为男，位为大圣，竟要一把还扇，装神做鬼，诈死欺生，怕是廷秀忌惮罪孽，有了臭名。殿西伯伯，拿火来呀！ 小姐，呀，小姐。 先生啊，先生，你既如此用心良苦，那就来来来，去去去，你我同去劈开庄周天灵。去，同去验证先生宏论。看一看，他半仙半人，大圣人脑，是否真能包治百病？是否真能一用万灵？不能，不能啊！ 天锡伯伯，他是圣人，能死而复生。我们是凡人，死了就不能再生了。 庄周，大圣人，为什么要造这样大的孽哟？ 庄周，这位推理不堪风雨。 夫人，你何必如此动怒啊？ 推理，推理，哼，我对先生的推理，有几句不中听的闲话，憋了肚皮里有气。 老人家，有话请讲，憋在肚里是要生病的。 侬，好，侬口口声声天道人道，修道悟道，天大个道理，侬就是不懂。人道家道，夫妻之道，做人个道理。过太太平平个日脚，侬不知足；稳稳沉沉个好老婆，侬不珍惜。偏要疑神疑鬼，作天作地，无事生非，侬搞啥个游戏侬？搿算啥个大圣人个心胸脾气啦？推理，推理，推来推去，推得死气伤气。两趟家书，一段晦气，侬想叫人哪能勿要生气？侬 天锡伯伯，不要说了，先生的道我们是不懂的。真是一张梦不见天呐！天锡，快去收拾书箱行装。夫人，你先生。先生好，我为尚香暖三盂，为思念只足潇潇月似钩。起光耀大我四周。为思念那一笑虽短，胜一生青山在，绿水流，让你我择机缘来不记仇。 夫人，你要到哪里去啊？我要告别幻梦，放蝶归凤，让蝴蝶真正自由，逍遥。 娟儿，好像是乐儿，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 娟儿，娟儿，娟儿。公子呢？公子怎么没有来？ 公子啊，他再也不来南华山了。 那为什么？ 我也不知道。哦，这是公子叫我交给小姐的书信与包裹。娟儿乐儿两情深，恳请成全娟若婚，设定黄金托转身，要做真心伴一生。啊，娟儿乐儿，恭喜你们了。 小姐，多谢小姐，多谢公子。 天哪，天哪！原来小乐儿她不是梅花鹿，而是一个人呐！ 哎，这不是我家公子吗？哎，公子，你怎么会在这里？ 先生，你没有胡子，也蛮好看的。 哎呀，我早就忘了，我的胡子变成白马了。哎，天豹，天豹！ 哎，先生，怎么啦？ 天豹啊，你看见我的白马了吗？ 没有啊。哦，对了，对了，对了，先生的马大概，哎，有场去推理了吧？舟啊，庄周，你才是一张目不见天呐！你驾扁舟不识风向雨水星，攀崇山不辨路，坐御风回。庄周啊，你是羞羞的卿卿大却不轻不轻杀人哎，自以为超凡脱俗人上人啊，自称圣贤道中亏，谁知是欺是生是出了皮脑外皮脱，万夫所推。可笑我苦一张目遮天地，不见青山与绿水。可笑我坐目乘风破冰，我千不念万不摧，放不下来丢不开。可笑我对宋文玉能生恻隐心，对其苦衷却是不理会。更可笑强人尽心把你推，亲手将人夫情善天道人心，是血名义条条抛到九霄外。今方知自己更比之人呐，称神也更虚。自立自信皆所谓，庄周我得道悟道更有谦。欲逃还须从头来呀，大爷，计中心，有合有离，真情几间心，太深太迷，孤本巧心心，从心也到大哥相送兮，空留兮兮。夫人，田秀代张周送你一程。梦中。